지금은 목사님이 되신 하덕규 목사님이 부른 그 가시나무라는 이 노래 제가 설교사연에 한두 번 인용해 드렸었던 기억이 있는데요 화요일 새벽에 이 가사로 제가 눈물이 이렇게 쏟아진 겁니다 왈카 그 가사를 제가 다시 한번 읽어드릴게요 내 속엔 내가 너무도 많아 당신의 쉴 곳 없네 내 속엔 헛된 바램들로 당신의 편할 곳 없네 내 속엔 내가 어쩔 수 없는 어둠 당신의 쉴 자리를 뺏고 내 속엔 내가 이길 수 없는 슬픔 무성한 가시나무 숲 같네 예전에 제가 읽갖고 설교하면서 우리의 죄성으로 인해서 우리의 탐욕으로 인해서 내 안에 계시는 주님을 참 기쁘게 시원케 드리지 못하는 그 아픔을 제가 설교 시간에 피려겼던 기억이 나는데요 지난 화요일에는 그 다음 가사에서 제가 눈물이 쏟아진 건데요 그 다음 가사로 한번 들어보세요 바람만 불면 그 메마른 가지 서로 부대끼며 우르대고 그 다음 이거예요 쉴 곳을 찾아 지쳐 날아온 어린 새들도 쉴 곳을 찾아 지쳐 날아온 어린 새들도 가시에 찔려 날아가고 그는 새벽에 하나님이 제 마음에 회개하는 마음을 쉬었어요 분당 우리 교회를 겨쳐가고 큰 교회 목사가 되고 그것을 가지고 주목을 받고 그랬는데 하나님 과연 분당 우리 교회가 쉴 곳을 찾아 지쳐 날아온 새들 그들이 머물 수 있는 교회에 대한 꿈을 하나님 우리에게 주셨는데 여전히 꿈이 우리에게 있는 것인지 저의 미숙함으로 쉴 곳을 찾아왔다가 상처받고 떠나는 이런 일들이 일어나지 않기를 그날 새벽에 하나님께 회개하면서 그렇게 기도하는 시간을 제가 가졌습니다 오늘 여러분 이 땅에 모든 교회들이 꾸어야 될 꿈이 있다면 그렇게 상처받고 떠나간 새들이 다시 쉴 곳을 찾아 교회로 찾아오는 이 꿈을 꾸셔야 되고요 그런가 하면 그런 분들이 함께 참 여기야말로 세상에서 찌들고 지쳐있는 우리 영혼이 평안이 쉴 곳이라고 그렇게 고백할 수 있는 교회를 만드는 것 공중에 새들이 와서 그 가지에 깃들이느니라 이 하나님 나라래요 이게 교회라고 주님은 말씀하고 계십니다